สมัยอาตมาเป็นเด็กน้อยเรียนหนังสือ ก็ได้ยินคำว่า ประเทศไทยนี่เป็นประเทศที่กำลังพัฒนา ร่วมกับประเทศมาเลเซีย สิงคโปร์ กับบรูไน จนมาถึงปัจจุบันนี่ล่ะโยม ประเทศมาเลเซีย สิงคโปร์ บรูไน เป็นประเทศพัฒนาไปแล้ว เหลือแต่ประเทศไทยยังอยู่คือเก่า บ่เปลี่ยนแปลง ก็ย้อนว่าหยัง ก็ย้อนว่าการคอร์รัปชันสูง การฉ้อราษฎร์บังหลวงก็ยังมีอยู่ มื้อวานได้มีโอกาสได้ไปฟังท่าน สส. ผู้หนึ่ง เพิ่นว่า สส. ของเฮานี่ มีเงินเดือนแสนกว่าบาท เป็นหยังเฮาคือจั่งไปผลาญภาษีประชาชนมาเลี้ยง สส. มื้อละพัน เป็นหยังเฮาคือจั่งบ่งดเลี้ยงอาหาร ให้เอาเงินเดือนของเจ้าของนี่ไปซื้ออยู่ซื้อกิน แต่ว่าประธานผู้ทรงเกียรติบัดตอบว่า มันเป็นเรื่องไร้สาระ ก็เบิ่งความเหลื่อมล้ำดีๆ โยม ค่าอาหารเด็กน้อยกลางวัน มื้อละ 20 กว่าบาท เงินเดือนผู้เฒ่าเดือนละ 600 700 800 บัตรสวัสดิการแห่งรัฐ 300 ประชาชนเลือกเข้ามา ให้ดูแลเรื่องปากท้องของประชาชน แต่ว่าเข้าไปก็ไปสนุกกินสนุกอยู่ มีอีกประเทศหนึ่งอยู่ทางยุโรป ประเทศสวิตเซอร์แลนด์ เงินเดือน สส. กับเงินเดือนประชาชนแทบบ่แตกต่างกัน ประเทศนั้นจั่งเจริญ ประเทศสวิตเซอร์แลนด์ก็มีแต่ความเจริญ ความก้าวหน้า ความก้าวไกล บาดทีนี้มาเบิ่งผลแห่งกรรม สำหรับที่นักการเมืองหรือว่า สส. คอร์รัปชัน โกงชาติบ้านเมือง ยักยอกทรัพย์สินของประเทศเข้ากระเป๋าเจ้าของ โกงเท่าใดก็แบกผืนแผ่นดินอยู่จั่งซั้นล่ะ เป็นเปรตแบกผืนแผ่นดิน จักว่าจักชาติจักกัปจั่งสิเบิดเวรเบิดกรรม